ఏదే అసలు పేరు కూడా కొంచెం ఫ్లేవర్ డిఫరెంట్ ఉంది. ఈరోజు దీనికి ఏదో అయ్యింది. హే గాయ్స్, వెల్కమ్ టు అవర్ ఛానల్ foodiesbazar. ఈరోజు అయితే మనం ఫైర్ వాటర్ రెస్టారెంట్కి అయితే వచ్చేసామన్నమాట. హైటెక్ సిటీ బ్రాంచ్ ఉంది కదా, సో అక్కడికి వచ్చేసినాము. సో ఇక్కడ ఫుడ్ ఎలా ఉంది టేస్ట్ చేసి నేనైతే చెప్పేస్తాను. ఇలాంటి మరెన్నో జెన్యూన్ రివ్యూస్ కోసం మన ఛానల్ని సబ్స్క్రైబ్ చేసుకోండి. సో ఇంకా లేట్ చేయకుండా మనం వీడియోలోకి వెళ్ళేసి మనం ఆర్డర్ చేసిన ఫుడ్ ఎలా ఉందో టేస్ట్ అయితే చేసి నేను చెప్పేస్తాను. అలా ఏమో అనుకోరు. సో ఇది ఏంటంటే హాంకాంగ్ చికెన్ అంట, డైస్డ్ హాంకాంగ్ చికెన్. ఏదే అసలు పేరు కూడా డైస్ చికెన్ హాంకాంగ్ అనమాట. ఓకే, 475 పడింది యాక్చువల్లీ. సో టేస్ట్ ఎలా ఉందో చూద్దాం. ఇట్స్ లైక్ ఇది ఎలా అంటే క్యాప్సికమ్, ఆనియన్, స్ప్రింగ్ ఆనియన్, క్యాష్యూస్ ఇవన్నీ వచ్చినాయి అనమాట కోటెడ్ చికెన్ తోటి. నాకు చికెన్తో పాటు వెజ్జీస్ ఇలా ఇస్తే చాలా ఇష్టం. ఇది జస్ట్ లైక్ యూనో చిల్లీ చికెన్ అలా ఉంటుంది కదా, అలా ఉందన్నమాట. కాకపోతే కొంచెం ఫ్లేవర్ డిఫరెంట్ ఉంది. కొంచెం ఫ్లేవర్ డిఫరెంట్ ఉంది. ఎంత బాగుందో తెలుసా, పీస్ అక్కడ కనిపిస్తుండే. అట్లా ఉంటుంది సింతితో. పుదీనా చట్నీ, ఓకే, అండ్ సాస్ గార్లిక్ కూడా విత్ గార్లిక్ ఉంటుంది కదా, సో ఇది కూడా ఇచ్చారనమాట. వీటితోటి కూడా ట్రై చేద్దాం. ఓకే, ఫస్ట్ అయితే నా ఫేవరెట్ పుదీనా చట్నీతో స్టార్ట్ చేద్దాం. వాము పుదీనా చట్నీ బాగుంది. స్పైస్ లెవెల్ మ్యాచ్ అవ్వాలి అంటే మేము మీడియం స్పైస్ తీసుకున్నాము. స్పైస్ లెవెల్ మ్యాచ్ అవ్వాలంటే పుదీనా చట్నీ తీసుకోండి. అలా చెప్పినా ఇస్తారు, బట్ స్టిల్ బాగుంది. కానీ నా ఫేవరెట్ అది కాబట్టి నేను అదే సజెస్ట్ చేస్తాను. ఇట్స్ గుడ్, బాగుంది గైస్. క్యాష్యూస్ అంటే నేను తిన్ను, ఎందుకో నాకు ఇవి తింటే ఒక 4-5 తినగానే నాకు ఎందుకో స్టమక్ ఫుల్ అయినట్టు అనిపిస్తుంది. సో ఐ డోంట్ ఈట్ మచ్. సో ఫస్ట్ ఇది ప్లెయిన్ బిర్యానీ, ఐ మీన్ పులావ్. ఈరోజు దీనికి ఏదో అయ్యింది. వాటర్ కావాలా? మనం స్టార్ట్ చేద్దాం మళ్ళీ. ఇది వచ్చేసి పులావ్ అనమాట, తవ్వ చికెన్ పులావ్. పీసెస్ వస్తాయి అంటే చికెన్ పీసెస్ బోన్లెస్ వచ్చినాయి నాకైతే ఇప్పటి వరకు. బోన్ వస్తే చెప్తా. ఓకే, ప్లెయిన్ రైస్ ఎలా ఉందో చూద్దాం. ఓకే, యాక్చువల్గా ఇది దీనికైతే మీకు వచ్చేది రైతానే వస్తుంది. ఇది కావాలంటే మీరు అడగచ్చు. గ్రేవీతో ఎలా ఉందో చూద్దాం. ఓకే, ఈ ముక్క తుంచనీకే నాకు అవుతుంది. ఓకే, సో ఇది గ్రేవీ బాగుంది యాక్చువల్లీ. ఓకే, నెక్స్ట్ వచ్చేసి
రైతా ఉంది కదా, రైతాతో ఎలా ఉందో ట్రై చేద్దాం మనం. సో ఈ లోపు నేను ఈ పీస్ ఏదైతే ఉందో అది పాష్గా ఇలా బ్రేక్ చేస్తాను అన్నమాట. ఓకే, సో ఇప్పుడు రైతాతో ఎలా ఉందో చూద్దాం. చూడడానికి మాత్రం చాలా చిక్కగా ఉంది గైస్. ఆనియన్ అండ్ కుకుంబర్ కూడా వేసినారు. ఓకే, ఫైర్ వాటర్ యాక్చువల్లీ నేను మియాపూర్ బ్రాంచ్లో తిన్నాను అనమాట. పులావ్స్, గోంగూర పులావ్ అండ్ ప్రాన్ పులావ్ ఇవి ఉంటాయి, అవి చాలా బాగుంటాయి యాక్చువల్లీ. ట్రై చేసినాయి, మళ్ళీ ట్రై చేయడం ఎందుకని చెప్పేసి చికెన్ తవా పులావ్ అయితే తీసుకున్నాం. మస్ట్ ట్రై, చాలా బాగుంది. నాకు ఫస్ట్ ఇది నచ్చింది యాక్చువల్లీ, నచ్చింది గ్రేవీ, కానీ ఇది తిన్న తర్వాత ఇదే నచ్చింది. బెటర్ ఇదే ట్రై చేయండి. Sweet pan. We'll try this. స్వీట్గా ఉంది. వాళ్ళు చెప్పారు కదా స్వీట్ పాన్ అని. డిస్కౌంట్ రాలేదు, డిస్కౌంట్ స్విగ్గీ డైనాట్లో వీఆర్ ట్రయింగ్, విల్ గెట్ సమ్ 10% డిస్కౌంట్ రైట్. ఏం రాలేదు డిస్కౌంట్. రాలేదా? ఇక్కడ రాలేదు.